హలో, ఫిష్ ఫ్రై నా స్టైల్లో. దీనికోసం నేను కొరమైన ఫిష్ తీసుకున్నాను. ఇలా మంచిగా ఉప్పు పసుపు వేసుకొని కడిగి పక్కన పెట్టుకున్నాను. దీనికి మ్యారినేషన్ కోసం కారం, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, 1 స్పూన్ బియ్యపిండి తీసుకున్నాను. పసుపు, ఒక హాఫ్ నిమ్మకాయ, అలాగే నేను ధనియాల పొడి కూడా తీసుకున్నాను. వీటన్నిటిని కొన్ని వాటర్ వేసుకొని మంచిగా మిక్స్ చేసుకున్నాను. ఇందులో 1 స్పూన్ బియ్యపిండి వేస్తే పైన మంచిగా క్రిస్పీగా వస్తుంది. అలాగే ఈ మసాలా అంతా కూడా ముక్కకు మంచిగా పడుతుంది. ఇలా మొత్తం మసాలా అంతా ఫిష్కి పట్టేసి ఒక 1 అవర్ పక్కన పెట్టుకున్నాను. తర్వాత ఒక ప్యాన్ మీద ఇలా కొంచెం ఆయిల్ వేసుకొని ముక్కలన్నీ పెట్టేసుకొని కాసేపు మూత పెట్టి ఉడికించుకున్నాను. సో లోపల మంచిగా ఉడికిపోద్దని. ఇప్పుడు మూత తీసి ఇలాగ మొత్తం వాటిని తిప్పేసుకోవాలి. తిప్పి గోల్డెన్ బ్రౌన్ వచ్చే వరకు మంచిగా ఫ్రై చేసుకోవాలి. చాలా త్వరగానే అయిపోతుంది. ఇలా గోల్డెన్ బ్రౌన్ వచ్చాక కొంచెం కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకోవడమే.